కొన్ని ఊరు పేర్లు చాలా విచిత్రంగా ఉంటాయి మరికొన్ని మరింత వింతగా ఉంటాయి ఇవాళ దేశవ్యాప్తంగా దీపావళి సంబరాలు జరుగుతున్న సమయంలో శ్రీకాకుళం జిల్లాలో ఒక గ్రామం పేరు చర్చకొచ్చింది దీపావళి పండుగకు ఆ గ్రామానికి లింక్ ఉంది అంటున్నారు గ్రామస్తులు శ్రీకాకుళం జిల్లాకు తొమ్మిది కిలోమీటర్ల దూరంలో ఉన్న ఈ గ్రామానికి దీపావళి అని పండగ పేరు పెట్టడం వెనుక ఒక చరిత్రే ఉందని చెబుతున్నారు ఆ ఊరి గ్రామస్తులు కృష్ణదేవరాయల కాలంలో తమ రాజ్యాన్ని పాలించే సామంతరాజు తమ ఊరికి సమీపంలో గుర్రంపై వెళుతూ కళ్ళు తిరిగి పడిపోయడంతో తమ గ్రామస్తులు అతడిని కాపాడారని ఆయన కళ్లు తెరిచి చూసేసరికి దీపావళి రోజు కావడంతో తమ ఊరికి దీపావళి అని పేరు పెట్టారంటూ చెబుతున్నారు గ్రామస్తులు నేను ఈ ఏరియాకి నేను రాజుని మీది ఏ ఊరు ఏమిటని రాజుగారు ప్రశ్నించగా ఆ గ్రామస్తు మా గ్రామస్తులందరూ కూడా నయ్యా పక్కనే కనిపిస్తున్నటువంటి పేట మా ఊరు మా ఊరికి పేట అని అంటారు పేరేం లేదని చెప్పేసి అని మా గ్రామస్తులు చెప్తే అప్పుడు రాజుగారు ఈరోజు దీపావళి సందర్భముగా ఈ దీపావళి రోజున నేను ఒక చనిపోయి ఉంటే నా గృహంలో దీపము ఆరిపోయి ఉండేది అలాగే ఈ యొక్క రాజ్యంలో కూడా దీపము ఆగిపోయి ఉండేది ఈ దీపావళి రోజున నా గృహంలోను ఈ యొక్క రాజ్యంలోను మీరు దీపాలు వెలిగించారు కనుక ఈ రోజు నుంచి మీ యొక్క గ్రామానికి దీపావళి అనేటువంటి నామకరణం నేను చేస్తున్నాను నేను రెవెన్యూ లెక్కల్లో పెట్టుకుంటాను మీ గ్రామస్తులకి వెళ్ళి మీరు చెప్పండి ఈ రోజు నుంచి కూడా మీరు పిలుచుకోండి దీపావళి అని చెప్పేసి అని ఆ రాజుగారు చెప్పడం జరిగింది దీపావళి ఊరిలోని స్కూల్లో పనిచేసే టీచర్ సైతం దీపావళి విలేజ్ పై ఆసక్తికర విషయాలు చెప్పారు జిల్లా వ్యాప్తంగా ఈ ఊరి పేరు స్పెషల్ అంటున్నారు టీచర్ రామారావు ఒకసారి రాజు గుర్రం పైన వస్తుండగా మార్గమధ్యంలో అంటే దీపావళి దగ్గరలోనే ఈ ఊరికి దగ్గరలోనే ఆయన ఆయన ఒకసారి కళ్ళు తిరిగి పడిపోవడం జరిగింది అప్పుడు ఈ గ్రామస్తులందరూ వెళ్ళి ఆయన సపర్యాలు చేసిన తర్వాత ఆయనకి మళ్ళీ మెలకు వచ్చిన తర్వాత ఆయన అడిగారు రాజుగారు మీ దేవూరు ఇక్కడ ఇది ఏ ప్రాంతం అని అడిగారు అడిగితే ఇది మా ఊరికి పేరు లేదండి అని చెప్పారు చెప్తే అప్పుడు వచ్చి ఆయన అయితే మీ ఊరికి పేరు లేదు కదా ఈరోజు దీపావళి రోజు ఈరోజు కాబట్టి దీపావళి అని నేను పేరు పెడతాను అనేసి రాజు చెప్పడం జరిగింది అది ఒక ఈ గ్రామంలో ఉన్న పూర్వీకులు పెద్దలు ఆ మాట ఎక్కువగా చెప్తూ ఉంటారు అనమాట మాకు తెలిసిన విషయం అనమాట